지금 부천 종합운동장역에 도착했습니다. 부천 종합운동장역에 도착을 했고요. 마지막 역인 부천 종합운동장역에 도착을 했습니다. 이제 부천 종합운동장역 밖으로 나가보도록 하겠습니다. 이제 드디어 밖으로 나가네요. 이제 나간다. 이제 나가. 여러분, 저는 이제 나갑니다. 저는 이제 나가려고 합니다. 이제 어디로 나가면요, 부천 종합운동장 반향으로 나갈 예정입니다. 오늘. 자, 나가보도록 하겠습니다. 지금 도착했거든요. 자, 여기가 어디냐면 부천 종합운동장역입니다, 여러분들. 여기는 지금 현재 부천 종합운동장역이고요. 2번 출구로 나갈 예정입니다. 2번 출구 부천 종합운동장으로 나갈 예정입니다. 부천 종합운동장역, 부천 종합운동장역에서 부천 종합운동장으로 나가서 찍어보도록 하겠습니다. 렛츠기릿. 올라갑시다. 와, 부천 종합운동장역에 도착을 했습니다. 여기 보면 우리 부천 FC의 경기 일정들이 여기 적혀 있네요. 네, 가보도록 하겠습니다. 부천 시민의 특집. 문 열고 나가보도록 하겠습니다. 와, 올라가야 돼요. 또 올라가 보시죠. 와, 부천 종합운동장 여기입니다. 와, 코앞에 보이네요. 부천 종합운동장이라고 글씨가 보이네요. 여기. 여기 보세요. 부천 FC 종합운동장, 부천 종합운동장역에 도착했습니다. 어디냐? 와, 여기인가 보네요. 와, 와, 여기가 이제 안내판이 있네요. 안내판. 와, 안내판. 와, 한번 가볼까요? 여기인데요. 와, 바로 저 앞에 보이시죠? 지금은 겨울이라서 안 하고 있지만 왔습니다. 부천 종합운동장. 제가 또 부천 FC 팬으로서 오긴 했는데, 와, 이게 가까운데도 모르고 경기를 보러 안 왔네. 아, 경기 보러 와야겠다. 언젠가 언젠가 경기 보러 오겠습니다. 내년에 경기 보러 오게요. 예, 어떻게든 해서 경기 보러 올 거고. 와, 부천 종합운동장을 이렇게 보니까 와, 스케일이 다르다. 부천 FC. 역시 부천 FC 선수. 부천 FC 우리 김동현 선수, 그리고 한지호 선수, 다음에 이의영 선수, 믿고 있습니다. 잘할 거라고 믿고 있습니다. 와, 안에 내부는 저렇게 되어 있습니다, 여러분들. 여기가 부천 종합운동장입니다. 우와, 마지막 역까지 찍었습니다. 마지막 역인 부천 종합운동장역까지 이렇게 마무리를 했고요. 저는 이제 돌아가도록 하겠습니다. 그러면 놀바.